나는 숲으로 들어갔다. 도망치기 위해서가 아니라 삶을 다시 만나기 위해서였다. 도시는 늘 나를 바쁘게 만들었다. 해야 할 일은 끝이 없었고 하지 않아도 되는 일들까지 언제나 해야 할 것처럼 나열되어 있었다. 사람들은 그 속도를 정상이라 불렀고 그 흐름에서 벗어나는 것을 게으름이나 실패로 여겼다. 그러나 나는 점점 그 속도 속에서 내가 사라지고 있다는 느낌을 받았다. 하루는 분명 지나가는데 그 하루가 무엇이었는지는 말로 설명할 수 없었다. 살고는 있었지만 살고 있다는 감각은 희미해지고 있었다. 그래서 나는 멈추기로 했다. 삶을 멈추는 것이 아니라 삶을 둘러싼 불필요한 움직임을 하나씩 내려놓기로 했다. 그 과정의 끝에 숲이 있었다. 숲은 나를 부르지 않았다. 초대하지도 않았고 설득하지도 않았다. 다만 그 자리에 있었고 나는 그곳으로 들어갔다. 숲에 들어온 첫날 나는 아무 일도 하지 않았다. 집을 짓지도 않았고 계획을 세우지도 않았다. 그저 그곳에 앉아 바람이 어떻게 움직이는지 햇빛이 어디에서 머무는지를 오래 바라보았다. 도시에서는 아무것도 하지 않는 시간이 언제나 불안했다. 그러나 숲에서는 달랐다. 아무것도 하지 않는 시간조차 하나의 삶처럼 느껴졌다. 나는 이곳에서 의도적으로 살고자 했다. 하루를 흘려보내지 않기 위해 삶의 가장 단단한 부분만을 직접 마주하기 위해서였다. 삶이 무엇을 요구하는지보다 삶이 실제로 무엇으로 이루어져 있는지를 알고 싶었다. 사람들은 너무 많은 것을 필요로 하며 산다. 그러나 그 필요가 삶을 풍요롭게 만들기보다는 삶을 복잡하게 만든다는 사실을 나는 자주 보아왔다. 필요는 늘어나고 시간은 쪼개지며 사람은 점점 자기 삶에서 멀어졌다. 숲에서는 다르다. 이곳에서 필요한 것은 아주 적다. 불을 피울 나무, 마실 물, 몸을 눕힐 자리. 그 외의 것들은 대부분 선택의 문제였다. 나는 선택을 줄이기로 했다. 선택이 많아질수록 삶이 자유로워지는 것이 아니라 오히려 산만해진다는 것을 알고 있었기 때문이다. 단순함은 부족함이 아니라 집중의 다른 이름이었다. 아침이 오면 나는 해가 뜨는 방향을 먼저 보았다. 시계를 보지 않아도 몸은 이미 시간을 알고 있었다. 숲의 아침은 서두르지 않았다. 새들은 순서대로 울었고 빛은 천천히 나뭇잎 사이로 스며들었다. 나는 그 리듬에 나를 맞추기로 했다. 세상을 나에게 맞추는 대신 나를 세상에 맞추기로 했다. 그 선택은 나를 작게 만들지 않았다. 오히려 나를 내 자리로 돌려놓았다. 이곳에서의 하루는 길다. 그러나 지루하지 않다. 지루함은 과잉에서 비롯되지만 숲의 하루는 비어 있으면서도 충만하다. 나는 물가에 앉아 물결이 생겼다 사라지는 것을 보며 오랜 시간을 보냈다. 그 시간은 어디로도 가지 않았고 그렇기에 충분했다. 도시에서의 삶은
언제나 다음을 향해 있었다. 다음 약속, 다음 계획, 다음 성취. 지금은 늘 준비 단계에 불과했고, 삶은 언제나 조금 뒤에 시작될 것처럼 보였다. 숲에서는 그렇지 않았다. 지금이 곧 삶이었다. 지금 걷고, 지금 보고, 지금 숨 쉬는 이 순간이 삶의 전부였다. 나는 이곳에서 삶을 연습하지 않았다. 삶을 설명하려 하지도 않았다. 그저 살았다. 그리고 그 단순한 사실이 나를 오랫동안 안심시켰다. 숲은 나에게 아무것도 약속하지 않았다. 성공도, 깨달음도, 완성도 약속하지 않았다. 그러나 속이지도 않았다. 이곳에서는 보이는 만큼만 존재했고, 존재하는 만큼만 요구했다. 나는 그 정직함이 좋았다. 삶이 더 이상 나를 시험하지 않는다는 느낌, 그 느낌만으로도 이곳에 들어온 이유는 충분했다. 나는 이 숲에서 살아보기로 했다. 짧게 머무르는 방문자가 아니라 하루하루를 책임지는 존재로서 그 선택이 내 삶을 어디로 데려갈지는 아직 알 수 없었지만 적어도 지금 이 순간만큼은 분명히 살고 있었다. 숲에 머문 지 며칠이 지나자 나는 비로소 이곳에서 살아야 한다는 사실을 몸으로 느끼기 시작했다. 머무는 것과 사는 것은 다르다는 것을 알게 되었기 때문이다. 비를 피할 곳이 필요했고 밤을 견딜 자리가 필요했다. 그래서 나는 집을 짓기로 했다. 크게 계획하지는 않았다. 필요한 만큼만 생각했고 가능한 만큼만 손을 움직였다. 이곳에서 집은 소유의 상징이 아니라 삶의 도구였다. 나는 나무를 골랐다. 숲은 이미 많은 것을 내어주고 있었고 나는 그중 일부만을 조심스럽게 선택했다. 필요 이상으로 베지 않았고 편의를 위해 과도하게 바꾸지도 않았다. 도시에서는 무엇이든 빨리 완성해야 했다. 속도가 곧 능력이었고 능력은 곧 가치로 여겨졌다. 그러나 숲에서는 속도가 아무 의미를 갖지 못했다. 집은 완성되는 속도로 존재하지 않았고 짓는 시간만큼 서서히 형태를 드러냈다. 나는 망치를 들고 나무를 맞추었다. 손에 남은 감각은 도시에서의 노동과 달랐다. 그곳에서는 노동이 늘 다른 목적을 향해 있었지만 이곳에서는 노동 그 자체가 삶의 일부였다. 땀은 불필요한 것이 아니었다. 몸은 지쳤지만 그 피로는 삶을 갉아먹지 않았다. 오히려 하루를 단단하게 만들었다. 집을 짓는 동안 나는 자주 멈추어 섰다. 무언가를 더하기 위해서가 아니라 이미 충분히 하고 있다는 사실을 확인하기 위해서였다. 이곳에서는 넘침보다 충분함이 더 중요했다. 사람들은 노동을 피로와 동일시한다. 그러나 내가 이곳에서 배운 것은 노동이 아니라 불필요한 노동이 사람을 지치게 만든다는 사실이었다. 목적 없는 반복, 의미 없는 성취가 삶을 마르게 한다. 숲에서의 노동은 단순했다.
필요가 분명했고 결과도 분명했다. 집은 점점 자리를 잡았고 나는 그 안에서 하루를 마칠 수 있게 되었다. 밤이 되면 불을 피웠다. 불은 많은 것을 말해주지 않았다. 그러나 충분히 보여주었다. 빛과 어둠의 경계, 따뜻함과 차가움의 차이, 그리고 하루가 끝났다는 사실을. 도시에서는 밤이 되어도 하루가 끝나지 않았다. 불빛은 꺼지지 않았고 생각은 계속 이어졌다. 그러나 숲에서는 밤이 오면 생각도 함께 잠들었다. 나는 그 침묵이 좋았다. 침묵은 비어 있지 않았다. 오히려 그 안에서 하루의 소리들이 천천히 가라앉았다. 집은 점점 내 몸에 맞아갔다. 크지도 화려하지도 않았지만 불필요한 것은 없었다. 이곳에서 나는 필요와 욕망의 차이를 분명히 보게 되었다. 사람들은 필요하다고 말하지만 사실은 원하고 있을 뿐인 경우가 많다. 그리고 그 욕망이 삶을 점점 무겁게 만든다. 숲에서는 그 무게를 하나씩 내려놓게 된다. 선택이 줄어들수록 삶은 오히려 선명해졌다. 무엇을 해야 하는지가 아니라 무엇을 하지 않아도 되는지가 분명해졌다. 나는 이곳에서 덜 가지는 법을 배우고 있었다. 그러나 그것은 결핍이 아니었다. 오히려 삶이 처음으로 내 손안에 들어온 듯한 느낌이었다. 하루의 끝에서 나는 불 앞에 앉아 내가 이곳에 온 이유를 다시 떠올렸다. 더 나은 사람이 되기 위해서도 특별한 깨달음을 얻기 위해서도 아니었다. 그저 제대로 살아보기 위해서였다. 그 이유 하나만으로도 이 숲은 충분한 자리가 되어주고 있었다. 집이 자리를 잡자 나는 내가 가진 것들을 하나씩 떠올려 보았다. 이곳에서는 그 목록이 놀라울 만큼 짧았다. 도시에서의 삶은 늘 부족함을 전제로 움직였다. 무언가를 더 가져야 하고 조금 더 준비해야 하며 혹시 모를 상황에 대비해야 했다. 그러나 그 대비는 끝이 없었다. 숲에서는 대비가 아니라 현재가 중요했다. 지금 필요한 것이 무엇인지, 오늘을 넘기기 위해 무엇이 충분한지, 그 질문 앞에서 많은 것들이 자연스럽게 사라졌다. 나는 비용을 계산해 보았다. 이곳에서 살아가는데 얼마나 많은 것이 필요한지, 그 계산은 도시에서의 삶과는 비교할 수 없을 만큼 단순했다. 삶은 생각보다 훨씬 적은 것으로 유지될 수 있었다. 사람들은 더 많은 수입을 원한다. 그러나 그 수입이 삶을 위한 것인지 아니면 삶을 유지하기 위한 체계를 떠받치기 위한 것인지는 좀처럼 묻지 않는다. 나는 이곳에서 삶을 위해 일했다. 일을 위해 삶을 쓰지 않았다. 그 차이는 작아 보이지만 그 차이 하나로 하루의 무게는 전혀 달라진다. 문명은 편리함을 약속한다. 그러나 그 편리함은 대가를 요구한다.
시간, 주의, 그리고 자유. 도시에서는 편리함이 늘어날수록 삶은 더 바빠졌다. 더 빠르게 이동하고 더 쉽게 연결되었지만 그만큼 스스로와 멀어졌다. 숲에서는 불편함이 남아 있었다. 물을 길어야 했고 불을 피워야 했으며 하루의 리듬을 몸으로 따라야 했다. 그러나 그 불편함은 삶을 흐트러뜨리지 않았다. 오히려 삶을 한 지점에 모아주었다. 나는 깨달았다. 문제가 되는 것은 불편함이 아니라 불필요한 복잡함이라는 것을. 삶은 단순할수록 가벼워지는 것이 아니라 선명해진다. 사람들은 종종 말한다. 이렇게 살 수는 없다고. 모두가 이렇게 살면 세상은 돌아가지 않을 거라고. 그러나 나는 모두에게 이 삶을 권하고 싶지는 않았다. 다만 다른 선택이 가능하다는 사실만은 분명히 보여주고 싶었다. 삶은 하나의 방식만을 요구하지 않는다. 숲에서의 시간은 나에게 묻고 있었다. 정말 필요한 것은 무엇인가? 그리고 그 필요는 누가 정했는가? 나는 그 질문을 서두르지 않고 하루하루에 나누어 두었다. 답은 생각보다 급하지 않았다. 오히려 기다릴수록 분명해졌다. 이곳에서의 삶은 어떤 결론을 향해 달려가지 않았다. 그러나 방향은 있었다. 덜 가지되 덜 살지 않는 방향. 느리되 흐트러지지 않는 방향. 나는 이 숲에서 삶을 단순하게 만드는 것이 얼마나 큰 용기를 요구하는 일인지 조금씩 이해하게 되었다. 단순함은 포기가 아니라 선택이었다. 그리고 그 선택은 하루를 다르게 만들었다. 하루가 끝났을 때 나는 더 이상 무엇을 놓쳤는지를 세지 않았다. 무엇을 살았는지를 느끼고 있었다. 밤이 오면 숲은 더욱 분명해진다. 낮 동안 보이지 않던 것들이 어둠 속에서 자리를 드러낸다. 불을 피우고 그 앞에 앉아 있으면 하루가 천천히 가라앉는다. 도시에서처럼 하루가 잘렸다는 느낌이 아니라 자연스럽게 접히는 느낌이었다. 소리는 줄어들고 생각도 함께 느려진다. 해야 할 일은 이미 끝났고 내일을 앞당길 이유도 없었다. 이곳에서는 하루가 충분했다. 나는 누워 숲의 어둠을 그대로 받아들였다. 어둠은 두렵지 않았다. 그것은 하루가 끝났다는 신호였고 다시 시작될 수 있다는 약속이기도 했다. 도시에서는 밤이 와도 삶이 멈추지 않았다. 그러나 이곳에서는 멈추는 것이 삶의 일부였다. 나는 이 멈춤 속에서 비로소 살고 있다는 감각을 느꼈다. 아무것도 증명하지 않아도 되는 상태, 아무것도 설명하지 않아도 되는 상태, 그것으로 충분했다. 숲은 나에게 답을 주지 않았다. 다만 질문이 필요 없는 밤을 내어주었다. 그 밤 속에서
나는 알았다. 삶은 더 빠르게 가야 할 문제가 아니라 더 분명하게 머물러야 할 자리라는 것을. 이렇게 나의 첫날들이 숲속에서 조용히 끝나고 있었다. 숲에서의 삶이 조금씩 자리를 잡자 나는 시간을 다르게 느끼기 시작했다. 도시에서의 시간은 항상 부족했다. 하루는 늘 모자랐고 그 부족함을 메우기 위해 다음 하루를 당겼어야 했다. 그러나 그 다음도 늘 같은 방식으로 사라졌다. 숲에서는 달랐다. 시간은 남아 있었다. 남아 있다는 표현이 가장 정확했다. 아무것도 하지 않아도 시간은 줄어들지 않았고 무언가를 했다고 해서 급히 사라지지도 않았다. 집은 이 시간의 감각을 더 분명하게 만들어 주었다. 나는 집 안에서 머무르고 밖으로 나가 다시 돌아왔다. 그 단순한 반복 속에서 하루의 윤곽이 자연스럽게 생겨났다. 노동은 그 윤곽을 단단하게 했다. 이곳에서의 노동은 나를 증명하기 위한 것이 아니었다. 누군가에게 보여주기 위한 것도 성과로 환산되기 위한 것도 아니었다. 그저 오늘을 살아가기 위해 필요한 만큼 이루어지는 일이었다. 나는 물을 길었고 나무를 베었으며 집을 손보았다. 그 일들은 나를 앞서가지 않았다. 항상 지금의 나와 같은 속도로 움직였다. 도시에서는 노동이 늘 나를 앞질렀다. 끝내지 못한 일들이 항상 다음으로 넘어갔고 그 미완성은 마음에 남아 하루를 흐리게 만들었다. 그러나 이곳에서는 노동이 끝나면 하루도 함께 끝났다. 미루어둘 것이 없었고 쌓아둘 이유도 없었다. 그 단순함이 나를 편안하게 했다. 나는 점점 시간을 쪼개지 않게 되었다. 아침, 낮, 저녁이 서로를 침범하지 않았다. 각자의 자리에 충분히 머물렀다. 시간이 이렇게 흐를 수 있다는 사실을 나는 이전에는 알지 못했다. 아니, 알고 있었지만 살아본 적은 없었다. 집은 나를 가두지 않았다. 오히려 나를 밖으로 데려갔다. 집 안에 있을 때는 머무는 법을 배우게 했고 집 밖에 있을 때는 일하는 법을 가르쳤다. 그 균형 속에서 하루는 더 이상 흩어지지 않았다. 나는 이곳에서 시간을 관리하지 않았다. 시간을 소비하지도 않았다. 그저 시간과 함께 있었다. 그 차이가 삶을 전혀 다른 방향으로 이끌고 있다는 것을 나는 점점 느끼고 있었다. 노동은 생각보다 많은 침묵을 필요로 했다. 말을 하지 않아도 되는 시간, 설명하지 않아도 되는 시간 속에서 생각은 스스로 정리되기 시작했다. 도시에서의 생각은 늘 끊겨 있었다. 누군가의 말, 알림의 소리, 다음 일정이 생각의 흐름을 가로막았다. 그래서 생각은 깊어지기 전에 다음으로 넘어갔다. 숲에서의 노동은 생각을 방해하지 않았다. 오히려 생각이
자리를 잡을 수 있게 옆에서 기다려 주었다. 나는 나무를 패며 하나의 생각을 끝까지 붙잡아 둘 수 있었다. 노동은 생각을 앞으로 밀지 않았다. 대신 생각이 흘러갈 수 있는 공간을 만들었다. 그 공간 속에서 나는 처음부터 끝까지 하나의 생각을 따라갈 수 있었다. 시간은 그렇게 쓰였다. 도시에서는 시간을 관리해야 했다. 쪼개고 정리하고 계획하지 않으면 시간은 늘 모자랐다. 그러나 숲에서는 시간이 나를 관리하지 않았다. 나 역시 시간을 통제하려 하지 않았다. 나는 해의 위치로 시간을 알았다. 그림자의 길이로 하루의 깊이를 느꼈다. 이곳에서 시간은 숫자가 아니라 감각이었다. 집 앞에 앉아 해가 기울어가는 모습을 오래 바라볼 때면 하루가 천천히 접히고 있다는 사실이 분명하게 느껴졌다. 그때 나는 무언가를 더하지 않아도 이미 충분하다는 감각을 처음으로 경험했다. 사람들은 항상 더 많은 시간을 원한다. 그러나 실제로 필요한 것은 더 많은 시간이 아니라 지금의 시간을 온전히 쓰는 능력이라는 것을 나는 이곳에서 배웠다. 노동이 끝난 뒤 몸은 분명 피곤했다. 그러나 그 피로는 다음 날을 갉아먹지 않았다. 오히려 다음 날을 자연스럽게 불러왔다. 피로는 하루가 제대로 쓰였다는 신호였다. 도시에서의 피로는 설명되지 않았다. 왜 피곤한지 알 수 없었고 쉬어도 회복되지 않았다. 그러나 숲에서의 피로는 분명했다. 무엇을 했고 왜 피곤한지가 몸에 남아 있었다. 집안에서 나는 종종 아무것도 하지 않은 채 앉아 있었다. 그 시간은 낭비처럼 보이지 않았다. 오히려 하루의 일부로 자연스럽게 포함되어 있었다. 아무것도 하지 않는 시간은 노동을 부정하지 않았다. 그것은 노동을 완성시키는 마지막 조각이었다. 쉼은 일의 반대가 아니라 일의 일부였다. 나는 이곳에서 하루를 쪼개지 않게 되었다. 일하는 시간과 쉬는 시간이 서로를 밀어내지 않았다. 하루는 하나의 흐름으로 이어졌다. 그 흐름 속에서 나는 점점 급해질 이유를 잃어갔다. 서두르지 않아도 하루는 충분히 자리를 잡았기 때문이다. 집과 노동, 그리고 시간은 서로를 지탱하고 있었다. 하나가 무너지면 나머지도 함께 흔들릴 수밖에 없다는 사실을 나는 몸으로 이해하게 되었다. 그래서 나는 이 균형을 깨뜨리지 않기로 했다. 더 많은 일을 하지도 더 적은 시간을 쓰지도 않기로 했다. 그저 이 하루가 하루로 남을 수 있도록 살기로 했다. 그 선택은 눈에 띄지 않았다. 그러나 그 조용한 선택이 나의 삶을 서서히 바꾸고 있다는 것을
나는 분명히 느끼고 있었다. 사람들은 성실함을 미덕이라 부른다. 그러나 그 성실함이 무엇을 향하고 있는지는 좀처럼 묻지 않는다. 도시에서의 성실함은 대개 속도와 연결되어 있다. 더 빨리, 더 많이, 더 오래. 그 기준을 충족시키는 사람은 성실하다고 불리고 그렇지 못한 사람은 게으르다고 여겨진다. 그러나 숲에서 그 기준은 의미를 잃는다. 이곳에서는 속도가 아니라 적절함이 중요했다. 얼마나 많이 했는지가 아니라 오늘 해야 할 만큼 했는지가 하루의 기준이 되었다. 나는 이곳에서 성실해지려고 애쓰지 않았다. 그저 하루를 빠뜨리지 않으려 했다. 그 차이는 생각보다 컸다. 바쁨은 삶을 채우는 것처럼 보이지만 실은 삶을 가린다. 바쁜 사람은 자신이 어디에 있는지를 묻지 않을 수 있다. 그 질문을 미루기 위해 바쁨을 선택하는 경우도 적지 않다. 숲에서는 그 선택이 가능하지 않았다. 피할 곳이 없었기 때문이다. 이곳에서는 나와 하루 사이에 아무것도 끼어들지 않았다. 나는 종종 도시의 시간을 떠올렸다. 계획표로 가득 찬 하루, 미리 정해진 움직임, 이미 계산된 피로. 그 시간 속에서 나는 늘 조금 늦어 있었다. 여기서는 늦을 일이 없었다. 하루는 언제나 제자리에 있었고 나는 그 하루에 맞추기만 하면 되었다. 충분하다는 감각은 이렇게 찾아왔다. 무언가를 더 채워서가 아니라 이미 있는 것을 끝까지 살아내는 방식으로. 집 앞에 앉아 해가 완전히 사라질 때까지 아무 말 없이 기다리는 일, 불이 천천히 잦아드는 소리를 끝까지 듣는 일. 그 시간들은 어디에도 기록되지 않았지만 하루를 단단하게 만들었다. 문명은 삶을 측정하려 한다. 시간을 나누고 성과를 계산하고 노력을 수치로 바꾼다. 그러나 삶은 그 계산을 항상 벗어난다. 숲에서의 하루는 측정되지 않았다. 그러나 분명히 존재했다. 그리고 그 존재감은 어떤 수치보다 선명했다. 나는 이곳에서 삶이 줄어들고 있다는 느낌을 받지 않았다. 오히려 삶이 처음으로 내 크기에 맞아가고 있다는 감각을 느꼈다. 시간은 더 이상 나를 몰아세우지 않았고 노동은 나를 소모시키지 않았다. 집은 나를 가두지 않았고 숲은 나를 숨기지 않았다. 이 모든 것이 아주 조용하게 하루를 완성하고 있었다. 나는 이 방식이 모두에게 맞는다고 생각하지 않는다. 그러나 적어도 다른 방식이 가능하다는 사실만큼은 분명히 알게 되었다. 그리고 그 사실 하나만으로도 이 숲에서의 시간은 이미 충분한 의미를 지니고 있었다. 숲에서 가장 먼저 달라진 것은 사람이 아니라 사람이 없는 시간이었다. 도시에서는 혼자 있어도
늘 누군가의 기척이 남아 있었다. 소리, 기대, 비교의 시선, 그것들은 사람이 없어도 사라지지 않았다. 그러나 숲에서는 혼자 있음이 온전히 혼자였다. 그 사실은 처음에는 낯설었고 곧 조용해졌으며 마침내 편안해졌다. 사람들은 고독을 두려워한다. 고독을 외로움과 같은 말로 사용한다. 그러나 이곳에서의 고독은 결핍이 아니었다. 누군가가 없어서 생긴 상태가 아니라 누군가가 필요하지 않은 충분한 상태였다. 나는 혼자 있었다. 그러나 고립되어 있지 않았다. 숲의 소리, 빛의 움직임, 하루의 흐름이 나와 함께 있었다. 도시에서는 사람들과 함께 있어도 혼자인 경우가 많았다. 말은 오갔지만 침묵은 허락되지 않았고 생각은 늘 중간에서 끊겼다. 숲에서는 말이 필요하지 않았다. 설명하지 않아도 되었고 이해받으려 애쓰지 않아도 되었다. 그 침묵 속에서 생각은 처음부터 끝까지 자기 길을 갈 수 있었다. 나는 점점 사람들의 목소리를 내 안에서 분리해낼 수 있게 되었다. 그 목소리들이 내 생각인지 빌려온 기준인지 구분할 수 있게 되었다. 고독은 나를 비워내지 않았다. 오히려 나를 제자리에 되돌려 놓았다. 사람들은 혼자 있으면 자기 자신과 마주해야 한다고 말한다. 그러나 도시에서는 그 만남이 늘 방해받는다. 숲에서는 피할 수 없었다. 나는 나를 피하지 않게 되었다. 좋은 생각뿐 아니라 불편한 생각까지도 끝까지 지켜볼 수 있게 되었다. 그 과정은 항상 편안하지는 않았다. 그러나 정직했다. 그리고 그 정직함은 나를 점점 가볍게 만들었다. 혼자 있는 시간은 나를 작게 만들지 않았다. 오히려 불필요한 부분을 하나씩 내려놓게 했다. 숲에서의 고독은 나를 세상에서 떼어내지 않았다. 대신 세상을 다른 거리에서 보게 만들었다. 나는 이 거리가 필요하다는 것을 이제는 분명히 안다. 모든 삶에는 이 정도의 고독이 필요하다는 것을 고독 속에서 나는 사회를 다시 떠올리게 되었다. 그 사회는 사람들로 이루어진 장소라기보다 의견과 판단이 끊임없이 오가는 공간이었다. 도시에서는 의견이 늘 먼저 도착했다. 무엇이 옳은지, 무엇이 중요하지 않은지, 어디에 서야 하는지, 그 기준들은 생각보다 빠르게 사람의 안으로 들어왔다. 나는 그 기준들을 내 것이라 믿고 오랫동안 살아왔다. 그러나 숲에서 그 소음이 사라지자 그것들이 내 생각이 아니었음을 비로소 알게 되었다. 혼자 있는 시간은 판단을 늦추게 했다. 곧바로 결론을 내리지 않고 서둘러 입장을 정하지 않게 했다. 그 지연 속에서 생각은 다른 형태로 자라났다. 사람들은 다수의 의견을 안전한 선택이라 여긴다.
그러나 다수는 늘 생각의 결과가 아니라 생각의 생략인 경우가 많다. 생각하지 않아도 따를 수 있기 때문이다. 숲에서는 따를 수 있는 다수가 없었다. 남아있는 것은 나와 하루뿐이었다. 그 단순한 구조 속에서 나는 내 판단의 근원을 하나씩 확인하게 되었다. 이 고독은 나를 세상으로부터 떼어내기 위한 것이 아니었다. 오히려 세상으로 돌아가기 위해 필요한 준비였다. 혼자 있는 시간 없이 사람들 속으로 들어가면 나는 쉽게 그들의 기준을 내 삶의 기준으로 바꾸어 버렸다. 그러나 이곳에서는 그 전환이 쉽게 일어나지 않았다. 나는 점점 말의 무게를 다르게 느끼게 되었다. 많은 말이 의미를 담지 않는다는 사실, 그리고 적은 말이 삶을 지탱할 수 있다는 사실을 몸으로 이해하게 되었다. 고독은 침묵을 허락했고, 침묵은 생각을 완성시켰다. 도시에서는 생각이 늘 중단되었지만 숲에서는 생각이 끝까지 자기 길을 갔다. 나는 이곳에서 자주 아무 말도 하지 않은 채 오래 앉아 있었다. 그 시간은 비어 있는 듯 보였지만 내 안에서는 많은 것들이 조용히 정렬되고 있었다. 사회는 끊임없이 나를 부른다. 참여하라고, 의견을 내라고, 입장을 밝히라고. 그러나 나는 이제 그 요청에 곧바로 응답하지 않게 되었다. 응답하기 전에 머무를 수 있게 되었기 때문이다. 그 머물문, 도망이 아니었다. 선택이었다. 고독은 나를 약하게 만들지 않았다. 오히려 타인의 시선 없이도 설 수 있게 만들었다. 그 자리에 서서 나는 비로소 세상을 바라볼 수 있었다. 이 거리를 유지하는 것, 그것이 내 삶을 지키는 방식이 되어가고 있었다. 숲에서의 고독은 나를 사람들에게서 멀어지게 만들지 않았다. 다만 사람들 사이로 들어가기 전에 한 번 더 나 자신에게 돌아오게 했다. 나는 이제 모든 부름에 즉시 응답하지 않는다. 모든 질문에 곧바로 입장을 정하지도 않는다. 그 사이에 잠시 머무는 법을 배웠기 때문이다. 그 머문 속에서 나는 나의 생각이 어디에서 시작되는지를 조금씩 알게 되었다. 그 생각이 두려움에서 비롯된 것인지, 습관에서 나온 것인지, 아니면 진짜 나의 판단인지. 고독은 그 구분을 가능하게 했다. 혼자 있는 시간은 세상을 거부하는 시간이 아니었다. 오히려 세상과 다시 만날 준비를 하는 시간이었다. 불필요한 것을 내려놓고 필요한 것만을 남기는 시간. 숲에서 나는 사람이 없어도 무너지지 않는다는 사실을 알게 되었다. 그 사실은 나를 고립시키지 않았다. 오히려 어디에 서 있어도 나를 잃지 않게 했다. 이제 나는 안다. 고독은 목적이 아니라
조건이라는 것을 사유가 시작되기 위한 조건, 판단이 태어나기 위한 조건, 이 고독을 지닌 채 나는 언젠가 다시 사람들 사이로 돌아갈 것이다. 그러나 그때의 나는 이전과는 같지 않을 것이다. 숲에서의 침묵은 내 안에 자리를 잡았다. 그리고 그 침묵은 이제 어디에서든 함께 할 수 있는 것이 되었다. 이렇게 숲은 나를 혼자로 만들지 않고 나를 나 자신으로 돌려보내고 있었다. 숲은 나를 세상 밖으로 밀어내지 않았다. 다만 세상을 바라보는 나의 위치를 조금 바꾸어 놓았다. 나는 이제 사람들 속에 있으면서도 곧바로 흔들리지 않는다. 말이 오가고 의견이 부딪히는 자리에서도 내 안의 침묵이 함께 남아있기 때문이다. 도시로 돌아온다고 해서 숲이 사라지는 것은 아니었다. 숲은 장소가 아니라 태도라는 사실을 나는 이미 알고 있었다. 사람들은 확신을 요구한다. 입장을 밝히고 설명을 하고 이유를 말하라고 한다. 그러나 나는 이제 모든 요구에 즉시 응답하지 않는다. 응답하기 전에 내 생각이 정말 내 것인지 한 번 더 확인하게 되었기 때문이다. 자기 신뢰란 큰 목소리를 내는 것이 아니다. 남들보다 앞서 나서는 것도 아니다. 자기 신뢰란 침묵 속에서도 자기 판단을 지킬 수 있는 상태다. 숲에서의 시간은 그 상태를 내 안에 남겨주었다. 누군가의 동의가 없어도 내 생각이 무너지지 않는 상태, 비교하지 않아도 내 삶이 의미를 잃지 않는 상태, 나는 이제 말을 아끼게 되었다. 아낀 말은 가벼워지지 않았다. 오히려 필요한 순간에 정확하게 도착했다. 글 또한 마찬가지였다. 쓰지 않아도 되는 말들은 자연스럽게 사라졌고 남은 말들은 이유 없이 나를 떠나지 않았다. 사람들은 자주 묻는다. 어떻게 살아야 하는지, 어떤 선택이 옳은지. 그러나 나는 이제 그 질문에 서둘러 답하지 않는다. 대신 이렇게 생각하게 되었다. 어떻게 살아야 하는가 보다 어떤 태도로 하루를 마주할 것인가가 더 중요하다는 것을. 자기 신뢰는 삶을 단순하게 만들지 않는다. 오히려 삶을 더 정직하게 만든다. 핑계와 변명을 점점 설 자리를 잃게 만들고 선택의 책임을 다시 나에게 돌려놓는다. 그 책임은 가볍지 않다. 그러나 그 무게는 삶을 견디게 만드는 무게가 아니라 삶을 살게 만드는 무게였다. 숲에서 배운 것은 자연이 아니었다. 고독도 침묵도 아니었다. 결국 내가 배운 것은 내 삶을 대신 살아줄 존재는 없다는 사실이었다. 그래서 나는 이제 조금 덜 묻고 조금 더 듣는다. 조금 덜 따라가고 조금 더 내 발로 선다.
세상은 여전히 빠르고 의견은 여전히 많다. 그러나 나는 안다. 그 모든 소리 속에서도 한 사람이 자기 자신으로 살 수 있다는 것을, 숲은 그 가능성을 내 안에 남겨주었다. 그리고 나는 그 가능성을 지닌 채 다시 세상 속으로 걸어가고 있다. 나는 이제 삶을 서둘러 설명하지 않는다. 이유를 앞세우지도 않고 결과를 미리 증명하려 하지도 않는다. 숲에서의 시간은 내게 하나의 확신을 주지 않았다. 대신 확신 없이도 살 수 있다는 감각을 남겨주었다. 나는 여전히 실수할 것이고 망설일 것이며 때로는 잘못된 선택을 하게 될 것이다. 그러나 그 선택이 나의 선택이라는 사실만큼은 더 이상 피하지 않게 되었다. 자기 신뢰란 틀리지 않는 상태가 아니다. 틀릴 수 있음에도 자기 삶에서 도망치지 않는 태도다. 이제 나는 삶을 하나의 실험처럼 대한다. 완성해야 할 과제가 아니라 매일 직접 살아보아야 할 과정으로. 숲은 내게 답을 주지 않았다. 그러나 어떤 질문을 놓치지 말아야 하는지는 분명히 알려주었다. 그 질문은 언제나 같다. 지금 이 삶이 정말 나의 것인가? 나는 그 질문을 가슴에 남긴 채 다시 하루 속으로 걸어간다. 숲은 멀어지지 않는다. 그 태도는 이미 내 안에 있다. 이제 나는 그 태도를 지닌 채 조용히 살아가면 된다.